আমরা এই মুহূর্তে আছি জাউয়ার বিশাল এই বাজার। বিশাল এই বাজারে ছাগল এবং ভেড়া রয়েছে। ছাগল এবং ভেড়ার বাজারের অবস্থা এবং পরিস্থিতি কি আমরা আপনাদের কাছে উপস্থাপন করব। কিছুক্ষণ আগে আমরা জাউয়া গরুর বাজারের অবস্থা আপনাদেরকে বলেছি। গরুর বাজারের অবস্থা তেমন ভালো না, গরু সস্তা বিকছে এবং বিক্রেতা বেশি, ক্রেতা কম। আর এই মুহূর্তে আমরা আছি ছাগলের বাজারে। ছাগলের বাজারের অবস্থা এবং পরিস্থিতি কি সে বিষয়ে আমরা আপনাদের কাছে উপস্থাপন করবো। আসুন আমরা আবার ছাগল অবস্থা এবং পরিস্থিতি দেখে নেই। এখানে প্রচুর ছাগল রয়েছে জাউয়া বাজার ইউনিয়ন পরিষদের সম্মুখে। ছাগল, চাচা কিতা রে? ছাগল আছে নি আপনার না কিতা? 50টা তো আনছিলাম। বিকছে না নি? বিকছে। কটা বেচছো? 35টা বেচিছি। বাহ, একটা বাম্পার শট। তো 35টা বেচিলে তো ওটা বেচিলিছো, পুঞ্জি আটাইলিছো 50টা। বাজারর অবস্থা কিতা? বাজারর অবস্থা তো মোটামুটি খারাপ নায়, ভালাউ আছে। মোটামুটি খারাপ নায়, ভালা আছে। 35টা লাভ কত অইছে? অইবো নি এক 10-20 হাজার? 25 হাজার অইবো। 35টায়? আচ্ছা, আর অবশ্য না, তে ভালা যাও। ইনশাআল্লাহ, 25 হাজার অইছে। আচ্ছা, আচ্ছা, তে তো ভালা, এবার ঈদ গরম অইবো। জি, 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 ইনশাআল্লাহ। বাজার তো আগামীতে আরো টানবো। কেনে টানতো? বাজার তো রইয়া গেছে এখন। না, টানতো নায়। সিরিয়াল মাইনষে মাল পাইতো নায়। মাল পাইতো নায় নি? জি না, পাইতো নায়। তে তো অখন যা লইবার লইলতা। ইনশাআল্লাহ, ইনশাআল্লাহ। আচ্ছা, আচ্ছা। যেরা আগে লইবো, এরা কাম করবো। এনে কিতা খালি ছাগল নি না ভেড়াও আছে? ছাগল, সব ছাগল। ভেড়া, ভেড়া। ছাগল খাসি। খাসি, আর ভেড়া নাই নি? জি না, ভেড়া নাই। ভেড়া নাই। তো যাই হোক, আপনারা দেখছেন ছাগলের বাজারের অবস্থা এবং পরিস্থিতি। যদিও ছাগলের বাজার এখানে অনেক কাদা রয়েছে ইউনিয়ন পরিষদের মাঠে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ছাগলের অবস্থা এবং পরিস্থিতি কী। তবে অনেকেই অনেক ছাগল নিয়ে আসছেন, কিন্তু বিক্রি করতে পারছেন না। ও ভাই, এখানে কই থাকি আনছো? বইটা কই থাকি আনলায়? কুনান থাকি? নৌকা মিলে নি অনো? আছে নি আজকে? হ্যাঁ। বাজার বিকছে নি গো ছাগল? কটা বেচিছো? মাশাআল্লাহ, কটা আনছিলায়? 23টা আনছিলায়। লাভ না লসে বেচলায়? লসে কেনে বেটা? কাস্টমারর তো অভাব নাই। মেঘ খাইছে মালে। মেঘ খাইলে কিতা অয়? নষ্ট অই যায় মাল। কি কিতা অয়? মাল রাখা যায় না, নষ্ট অই যায়। নষ্ট অই যায়? বেটা, 35টা বেচা 25 হাজার লাভ, আর তুমি লস করলায় নি? 35টা বেচা 25 হাজার লাভ। লাভ। 35টা বেচছে না তো। হ্যাঁ? বেচছে না তো। এ বেটা ঢং করছইন নি? এটা ঢং করছে। মানে জ্বালার মাত মাতছো, জ্বালায়, ঠিক আছে। বাজার মানে ভালা না, না? বাজার খুবই খারাপ। কাস্টমার কম। মাল বেশি, কিনরা কম। 10টা বেচছইন না আপনে নাকি তা? 10টা বেচছি, 23টার মাঝে। লাভ অইছে না লসে বেচলা? এটা লসে বেচছি। তো যাই হোক, এবারে যারা ব্যবসায়ী আছেন তারা কিন্তু অনেক হতাশায় আছেন। তারা অনেক মাল কিনেছেন হয়তো লাভের আশায়, কিন্তু বাজারের অবস্থা এখন মনে হচ্ছে যে বেশি ভালো না। বিক্রেতা বেশি, কাস্টমার কম। অনেকগুলো ছাগল রয়েছে কিন্তু কাস্টমার পাওয়া যাচ্ছে না। আপনারা দেখেন, কাস্টমার খুবই কম রয়েছেন। কালাগুন আছে, দেখো। ইউনিয়ন পরিষদের মাঠে রয়েছে অনেক ছাগল, কিন্তু এখানে কাস্টমার কম। আর পরিষদের মাঠে রয়েছে কাদা। নি? দাম কিলা? বালা নি না হস্তা? হ্যাঁ? কেনে কাস্টমার কম মনে হয়? কটা বেচছো বা? 30-32টা বেচিলিছো নি? লাভে বেচলায় না লসে বেচলায়? লাভ অইতো আছিল, বেশি অইছে কম না কিতা? কম। ইটা ওই যে পয়লা যেটা, ইটা কত বেচা লাগে? 15-16 বেচা লাগে নি? কত দাম নি ভাই? ইটা তো 10 কেজি অইবো নি? বেশি অইবো নি? তো যাই হোক, ছাগলের বাজারও কিছুটা সস্তা, কাস্টমার কম। আর গরুর বাজার কাস্টমার, বেটা তুলছি, তুলছি। হ্যাঁ, তুলছি। খালি কষি বেচো নি বেটা সারা জীবন? কষির বাজারও নি? হ্যাঁ, হ্যাঁ? ডেমন তো কেন? এখন তো বাজার বালা। শেখ হাসিনা প্রধানমন্ত্রী যদি আগে বারে বাজারটা ছেড়ে দিতা, তাহলে উপস্থিত টাইমে আমরা অত টাকাগুলো এটা মাল কিনা লাগতো না, বুঝছেন নি? মাল কিনিয়া লসো না কিতা? আমরা কিনাকাটা সমস্যার মাঝে পড়ছি। আপনারা দাম কইরা এই দাম তো কিনি, আমরা তো দামে কিনে আনছি, বুঝছেন নি? এখন আমরা যেলা আনছি ভাই সাহেব, কিতা এখন দাম বেশি কইন নি তারা? এরার দাম জি না, আমরা তো দাম আর কিনে আনছি দামে। 10,000 টাকা। হ্যাঁ। এরা চাইরা 22,000 টাকা। ইয়া। একটা ছাগলর দাম আছে 15,000 টাকা। আপনি এটা বুঝতে দাম চাইরা তারা 25,000 টাকা। তে তিন ডাবল করিবা লাগি জানি। আপনি মাল বেচতা কিলা? এরা চাইরা ও চান্সে লইতা। জি না, গিরস মানে একটা মাল বেচতে হইলে ওটা দাম 30,000 টাকা, বুঝুক। 30,000? 30,000 টাকা দাম, স্যার। তা আপনারা 15,000 লইয়া আইন। আমি, জি না। আমি আপনার একটা খাসির কেজি যদি 1,000 টাকা করে কেজি হয়, তাহলে একটা খাসি 10 কেজি, 15 কেজি। 10 কেজি হইলে 10,000। 10 কেজি হইলে 10,000, কিন্তু এরা ডাবল দাম। 10,000-র উপরে তো আর লওয়া যায় না 10 কেজি খাসি। 10 কেজি ওখানে 10,000 টাকা দিতে দামে নিয়ে। হয়, হয়, 10,000 টাকা হইলে আচ্ছা মনে করলা, এই কুরবানির হিসাবে বলাইয়া নিলা কি? ওগু মনে করো, ওগু 12,000-এ বেচা যাইব, ওই মাংস 12 কেজি হইব। 12,000-এ? চাচা কইরা ওগুর দাম 15,000। হ্যাঁ। আমি না, ওই বাকি দাম। আমি কইতাম 12,000। কইলা বেটা 15,000 কম বেচতায় নায়। এই, হামাইযার, বাসা হামাইযার। ও, বাসা হামাইযার। যাই হোক, কিতা রে ও? বেচিছো নি? না রে বা। কেনে, একটাও বেচিছো না নি? না। কটা বেচছো? মাত্র দুই আলি নি? দুইটা। ইয়া, ই কিতা কও, ছাগল কটা? আছে 15-20টা। তো দুইটা বেচলায় নি এর মাঝে? ওলা মান্দানি বাজার। হ্যাঁ। তো কালকে কুনা যাইবায়? বলা যার না। কালকে জগন্নাথপুর বাজার নি? রসুলগঞ্জ নি না কিতা? জগন্নাথপুর বাজার কুনা নয়? সড়কো বাজার নি জগন্নাথপুর? কালকে বাজার না নি? তো যাই হোক, আপনারা দেখেন ছাগলের বাজার, ছাগলের বাজারে আমরা আসছিলাম, কিন্তু ছাগলের বিক্রেতা যারা আছেন তারা হয়তো বেশি দামে কেনার কারণে কিন্তু কাস্টমার কম দাম বলছেন এবং সেই দামে বিক্রি করা হচ্ছে না। তো এভাবেই চলছে আজকের এই কষি বা গরুর বাজারের অবস্থা এবং পরিস্থিতি। দাম কইছো নি? 15,000 টাকা। তা আপনে কইলাউক্কা আপনার কারণ। আমি বলছি এটা 9,000 টাকা। ও, ডাবল হয়ে গেছে না নি? ওটা নেও, ওটা নেও। ওটা নেও। ওটা। এটা একবারে 14,000 টাকা। 14,000? জি। ওজন কত করে হইব? ওজন হইব 11 কেজি কম হইল। 11 কেজি না, ওকে 8,000। না। ওই তো না। হ্যাঁ? হয়, হয়। এটা কতখান হইব? 16-17 কেজি। এটা কত বেচা লাগে? এটা লোয়া নি? 16,000 বেচা লাগে নি? তো অতটা বেচলে তো বেশি ঠগিলিবা মানষরে। দাম দিলে ইটা আসলায় না। হ্যাঁ? 14,000 হইলে নি? দেখো, দাম বালা কইছো 5,000-এ। ওই বলি 5,000-এ। 5,000 হইতো না, আর একটু বাড়ি যাও আপনে। দেও, দেখাইয়া দেও, আটাইয়া দেও। চলে, লাইভ চলে। করোনার কারণে ব্যবসা বাণিজ্য খুব মান্দা। করোনার কারণে ছাগলর বাজার মান্দা হয়ে গেছে নি? 14 দিনের লকডাউনে, বুঝছেন নি? হ্যাঁ। এখন বেচা কিনির কোনো হার নাই। মানুষ মানে কোনটা বুঝা যার না। ব্যবসা বাণিজ্য একদম উঠবো না। এই কোন খায় কই যায় তো লইয়া যার কিন তারা? লইয়া যার কি, বাড়ি করে যায় কি? যার কি না নি? কেমন বিকছে আজকে ছাগল? বিকছে, মনে করে, মনে হচ্ছে 500 ছাগল বিকছে। 500 বিকছে। ছাগল উঠছে 3,000। 500 বিকছে। 500 বিকছে। সবই কম বেশি বেচিছইন। এই বাজারের হিসাবে 2-3 হাজার ছাগল বিকতো আজকে। আজকে? বিকার কথা আছে। ও জায়গাত বিকছে 500। হ্যাঁ। কাস্টমার কম না নি? ব্যবসা বাণিজ্য বন্ধ। ও, ওটাও একটা সমস্যা, ঠিক আছে। দীর্ঘ 14 দিন করোনা মহামারীর কারণে, লকডাউন থাকার কারণে অনেকের কাছে টাকা পয়সা নেই, ব্যবসা বাণিজ্য বন্ধ থাকার কারণে অনেকটা সমস্যায় পড়েছেন, যার ফলে অনেকেই কোরবানির বাজেট কমিয়ে নিয়ে এসেছেন, আবার অনেকেই বাজেট জাগায় রেখেছেন, অনেকেই আবার কোরবানি দেয়াই বাদ দিয়ে দিয়েছেন। এই, হ্যাঁ? ও, হকলটি কত কইলাও? কইলাও? চাইরটা নি কেন? চাইরোটা কত? এ খালি যাবা পাঁচটা, চাইরটা। চাইরোটা কয় কেজি অইবো মাংস? হ্যাঁ? 4 দশে 40। কত দাম কইলাও? চাইরোটা নি? যত টেকা লইয়া যাইবায় গেলে আমি তো চিন্তা করি পাইলাম না। চাইরটা 45। চাইরটা কত দিতাম? তারা কইরা চাইরটা নি থাকি তুমি 20,000। দুইটাও 21,000 দাম নি। আর আমি চাইরটা 20,000 কইরাম। বেচিছো কটা পর্যন্ত? তে দিলাও চাইরোটা 20টা তো লাভ করছো, দিলাও 20,000 দিবনে? একবারে কত? না, বাতে অইতো না, এতে যাই কি? একবারে বুলে 40 চাইরোটা। 45-র মাঝে আমি 40 একবারে কই আইছি, চাইরটা। এতো বাচ্চা, এতো, না, না, নিমু। না, নেওয়ার, নেওয়ার। না, তাই চিনছি না, হ্যাঁ, তাই চিনছি। হয়। আর নিতা 45 কইয়া দিছি। আমি 20 কইছি। আর তাইন কইছইন 20। 20 না, তাইন 25,000 দিবা নি। 25 না, না, 35। দিলাও, ও ভাইয়ে কইলিছইন, দিলাও। আপনে কইলিছইন মুরব্বি মানুষ, আপনার কথা ফালাইতে পারতাম না। আমি 23 থাকি 25 কইলিছি। চাইরোটা কইলিছি 25,000। জি অয়। আমি 20 কইছিলাম, ভাইয়ে কইরা আরো 5,000 দিলাইবা। জি? 25। আমরা ইয়া 25 কইয়া দিলাই। 35 অইতো না রে। ও দুইটা দিলাও তাইলে। বাদে দুইটা নিমু কিনা আমি। ও জোড়া দিলে তো আপনি একবারে 26। দুইটা। আচ্ছা, খুব অসুবিধা নাই। 13,000, 6 6 12 আর 1 13, 6,500 করি। এই একটা নিয়ে 11, 10 দাম। না বা, আমি আর নিতাম না, দাম বাড়ি গেছে তোমার বড়ির। এখন 13 দুগুণে এখন আরো বেশি অই যাইবো। হ্যাঁ। আপনি নিতে কিনে পারে। কত কইয়া দিলাও? কইয়া দিলাও একবারে। একবারে যাও, আরো 1,000, 26,000 দিমু নে। না রে, তে আর অইতো না, 26-এ অইবো না। তো আমি কিতা করতাম? আমি চাইরোটা 26 কইছি। না, না, চাইরোটা। কিতা খবর? বাজারর অবস্থা কিতা? কেনে, কাস্টমার নাই নি? কটা বেচিছইন আজকে? লাভ অইছে নি? জান বাঁচাইয়া, জান বাঁচাইয়া। বুঝছি, বাজার মান্দা। সমস্যা অনো। যাই হোক, ছাগলের বাজার মান্দা, এটাই হচ্ছে বাস্তবতা। কারণ ছাগল না, শুধু গরুর বাজারও মান্দা। আপনারা জানেন যে মহামারী করোনার জন্য অনেকেই আর্থিকভাবে সংকটে আছেন, অনেকেই কোরবানি দিচ্ছেন, অনেকেই কোরবানি ছেড়ে দিয়েছেন। আমরা আজকে আপনাদেরকে এই ভিডিওটি উপস্থাপন করলাম জাউয়ার বাজার ইউনিয়ন অফিসের মাঠ থেকে। এটা দেখেন union office, union অফিসের মাঠ থেকে অনেকগুলো ছাগল রয়েছে এখানে। আপনারা দেখেন, ছাগলের কোনো কমতি নেই, ভেড়ার কোনো কমতি নেই। তো ছাগল বিক্রি হয়েছে কিছুটা, তবে যারা বিক্রি করেছেন তারাও কিন্তু অনেকটা লসে বিক্রি করেছেন। এটাই হচ্ছে তাদের বক্তব্য যে কোনোভাবে জান বাঁচিয়ে আমরা বিক্রি করেছি ছাগলগুলো। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় আপনাদেরকে ছাগলের বাজার দেখাই, কারণ জাউয়ার বাজারে ছাগল সস্তা পাওয়া যায় অন্য অন্য বাজার থেকে। এটা আপনারা জানেন যে এখান থেকে গরু বা ছাগল অন্য অন্য সিলেটের লোকাল বাজারগুলোতে নিয়ে বিক্রি করা হয়, কারণ এই এলাকায় যেহেতু গ্রাম অঞ্চল রয়েছে, এখানে ছাগল অনেকেই লালন পালন করেন এবং বাজারে নিয়ে আসেন এবং এখান থেকে কিছুটা হলেও সস্তা দামে কেনা যায়। তো আমরা আজকে আপনাদেরকে ঈদ উপলক্ষে যেই ভিডিওগুলো দেখাচ্ছি। ওয়ালাইকুম সালাম রজব আলী ভাই, thank you. Miya, এম মিয়া, কোন বাজার এটা? জাউয়া বাজার ভাই। হ্যাঁ, জাউয়ার বাজার। জাউয়ার বাজারের অবস্থা আমরা আজকে তুলে ধরলাম আপনাদের কাছে। অবশ্যই আপনাদের মতামত আমাদের কমেন্ট বক্সে লিখবেন। সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন সব সময়, সেই প্রত্যাশা, সেই দাবি আমরা আপনাদের কাছে রাখছি। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের এই ভিডিওটি কেমন লেগেছে কমেন্ট করবেন, চ্যানেলটি সাবস্ক্রাইব করবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। ধন্যবাদ আপনাদের সবাইকে। অনেক ছাগল রয়েছে বাজারে, অনেক কাদাও রয়েছে। গ্রামের পরিবেশে এই বাজার, গ্রামের ভিতরে বাজার, আপনারা দেখেন কত সুন্দর পরিবেশ। কত হইছে দাম? ইয়া, একটা 9000। ই কিতা কইন রে মুরব্বি? একটা 9000 টেকা কইছেন। অয় না নি? মাংস তো অইছে মনে হয় 12 কেজি না কিতা? 10 কেজি অইবো, 12 কেজি অইতো। বেটায় কইরা আরো বেশি, আপনে আমার মাইর খাওয়াইতা নি? না, আমি 12 কেজি কইছি, বেটায় কইরা আরো বেশি অইবো। মানে বেটায় কল্লা তুলে দিল। ও, অখন বেশি অইবো, অখন বেশি। ও, অখন বেশি। ও, ওটা তুলো। ও, অখন বেশি অইবো, ও ঠিক আছে। ও, অখন ঠিক আছে। অখন কইয়া 20 কেজি অইবো। চাচা, ভেড়া বেচছো নি কটা? কটা বেচছো বা? হকলটি আপনার নি? নয়টা বেচিলছো নি? মাশাআল্লাহ, দা লাভ অইছে নি? বাজার কিতা বুঝইন, বেশি ভালা নি না খারাপ? মোটামুটি আছে না নি? কাস্টমার মানে তুলনামূলকভাবে কম। হ্যাঁ? কাস্টমার কিছু কম আছে। হ্যাঁ? আমার ইটা রাখে এখানে। কাস্টমার কম আইছে। মেঘর দায় নাই, কাস্টমার তো এমনিও কম মনে হয়। করোনার লাগি যে মানুষ তো ব্যবসা বাণিজ্য করতে পারছে না। যাই হোক, ঐতিহ্যবাহী জাউয়ার বাজারের ছাগল এবং ভেড়ার বাজার আমরা আপনাদের কাছে উপস্থাপন করলাম। এখান থেকে দাম দর বুঝতে পেরেছেন, অনেকটা ছাগলের দাম বেশি চাচ্ছেন বিক্রেতারা, আর ক্রেতারা বলছেন কম, যার ফলে বেচাকিনা হচ্ছে কম, কাস্টমারও কম রয়েছেন ছাগলের বাজারে। তো ধন্যবাদ আপনাদেরকে, আমরা আজকে এই ছাগলের বিশাল এই বাজার আপনাদেরকে দেখানোর চেষ্টা করেছি। আশা করি আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি আপনাদেরকে এই সমস্ত ভিডিও দেওয়ার জন্য। আমি 50 টাকা দিলাম না, আমার পকেট থেকে পয়সা, আমার সম্মান। আইও, আইও, ও ভাই সাহেব, টাকা 150 টাকা দিতে আমার চিন্তা নাই। আইও, এরা মাল যে বাইরে বেশি, এরা কেউ বেচেন না বাজারো। কত লইছো, কত লইছো? 9.5? 9.5 বলে। 9.5 অইলে তো জ আছে। ওটারে কত? মোটামুটি ভালা আছে। ও। তো যাই হোক, প্রিয় দর্শক, আমরা চেষ্টা করেছি আপনাদেরকে ছাগলের বাজারের অবস্থা এবং পরিস্থিতি ধরে তোলার জন্য। সেই সুবাদে আমাদের আজকের এই ছাগলের বাজার, ঐতিহ্যবাহী জাউয়ার বাজার থেকে দাম এবং মান, বাজারের অবস্থা এবং পরিস্থিতি, বেচা কেনা কেমন হচ্ছে, কী পরিমাণ ক্রেতা রয়েছেন, সব বিষয়ে আমরা আপনাদের কাছে উপস্থাপন করেছি। এই বিষয়টি আপনারা অবশ্যই লইছইন নি না বেচিছইন? কটা লইছইন? একটা কত লইলা? কত লইছইন? কই তে ছাগল কই? আর লইলাউক্কা, তো কতটা আছে এই নামাজে? অন্তাই লইলাউক্কা। লইলা অন্তাই কোনটা লইতা? তো বিশাল এই বাজারের কারণে রাস্তায় জ্যাম আছে দিনভর। জাউয়ার বাজারের এখানে জ্যাম লেগে আছে। বেচিছো না নি? বেচিছো না? বিকছে না নি? বিশাল না, হ্যাঁ, বাছুর, বাছুর। বিশাল, বিশাল। বুঝছো নি? কত কইছেন দাম? কত দাম? 11,000, 6,000 নেও। তাইন 18,000 কইছইন। 18,000 নেও। হ্যাঁ, আপনে কিতা মনে হয়? 18, এখন সে তো 9,000 কইতা আপনে। হ্যাঁ, একবার কইছেন নি? তখন 6,000 কইনু। ইনো হস্তা, চাইরোটা লইলেন। চাইরোটা লইলেন। চাইরোটা 26,000 কইছি আমি। অসুবিধা নাই। আচ্ছা, কও, অসুবিধা নাই। আমি কইছি তারে। ও, কইলাও, আবার কইলাও। আমি তো কইছি তারে। অসুবিধা নাই। কত বেচো হয়? 14 দিলাম। না, কও, কও, তুমি 2 টাকা কও। ঠিক আছে। 8,000 হইতো না? না। ধর, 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 ধর।